chẳng cứ dân tái cái dân miền Phi tái regression không regression mà dân tái sản phẩm cứ dân tăng muối nè mình để harus dân lên bay thì chẳng cứ là bây giờ xong hoàn thì cái mình để karena dân tăng thì cả đây thì muối cả đây thì Phi cứ dân mà cái ao chúng ta miền trong regression miền thì simple regression dan multiple regression. Nah, regression cứ chạy trên DMP chỉ muối thì aku ra simple ta simple regression trong đi ha dương tăng thì và vì independent từ dependent variable thành muối gì đối với thì họ phải để anh ấy cứ chia independent variable anh ấy chia dependent và anh ấy chia dependent variable chỉ final và anh ấy chia dependent trong rào kế đó và mỗi tiết chia multiple regression. Và nó chỉ về để con variable bằng tay về đa tu đi VP. Về đa tu đi về chỉ independent form chỉ dependent form. Chúng ta vì đó là nhé. Chỉ IDV tiền. Đặc biệt là đặc biệt là cái sắc xa về đây thu anh về đa tu đi chỉ independent variable. Đa tu đi P không quên được rồi. Cho nên trong multiple regressionគឺឧទាហរណ៍ថាយើងតែង x1 បាទ x2 ហើយទៅលើនេះទៅបើថាយើងជាកយើងមាន2 independent variable មាន2ឬច្រើនហើយយើងជាកទៅលើតែ dependent តែមួយទេអានេះឲ្យខ្ញុំថាជា multiple regression ចឹងនៅក្នុងករណីរបស់យើងពេលនេះគឺយើងថា simple សិន simple បើយើងតែអានេះមួយអានេះមកនេះគឺទៅតទេអានេះមកនេះគឺទៅតទេដល់ពេល variating គឺចូលនៅក្នុង multiple regression ចឹងយើងមានករណី2តែតែទៀតគឺ multiple នៅពេលណាចឹងចឹងនៅក្នុង regression គឺចែកចេញជា2តែតែមួយគឺយើងតែពី single independent ទៅបាទ dependent បាទតែមួយទេអានេះគឺ multiple បានចាប់ពី2ឡើងបាទពី independent variable ទៅ one dependent បាទពីព្យាករណ៍មួយឬទៅព្យាករណ៍មួយចឹងនៅក្នុងករណីនេះយើងនឹងកំណត់មួយថ្ងៃតែយើងទុកសិនពីព្រោះនេះចម្លើយពីផ្សារនេះយើងរកឃើញហើយចឹងពីម្សិលលទ្ធផលរបស់យើងគឺយើងធ្វើ correlation ហើយយើងនឹងយក mean score ហ្នឹងមកតេស្ត regression ចឹង hypothesis របស់យើងគឺទី1គឺយើងតេស្ត h1 បាទបន្ទាប់មកយើងតេស្ត h2 ពីរហ្នឹងហើយយើងទុកវាដោយឡែកទៅបន្ទាប់មកយើងតេស្តធ្វើវិធីសាស្ត្ររបស់យើងយើងតេស្តលើ variation គឺយើងតេស្តកម្មវិធីខាងតេស្ត4ប្រការមានតែមួយទេហើយក្រោយពីយើងតែង variating ហើយអាទី1ទី2នេះនឹងរត់ចូលទៅក្នុងនេះយើងមិនចាំបាច់ធ្វើតារាង simple ទេក្នុងករណីដែលយើងចង់តែង simple regression អត់ថ្ងៃក្រោយនេះយើងអត់តែង variating ទេណាយើងតែង relationship គឺថាពីនេះមកនេះមក
ការនេះប្រាក់សញ្ញាព្រួយវានេះមកនេះទេអានេះគឺជាតែតើក្នុងអតិពលវាមានពីរអតិពលដោយប្រយោលនិងអតិពលដោយផ្ទាល់អប្រយោលនេះគឺចង់និយាយថាតើតែមានអ្នកទី3នឹងជួយសម្របសម្រួលទៅបានអានេះវាកើតឡើងអាខ្លះអត់ទេមិនចាំមានអ្នកជួយទេខ្ញុំនឹងម្នាក់ទៀតខ្ញុំអាចអធិប្បាយពីខ្ញុំមិនបាច់ចាំជួយទេខ្ញុំអត់ខំទេណាពេលក្នុងករណីនេះគឺយើងគូចេះគឺសិក្សាផ្ទាល់ក្នុងករណីផ្ទាល់ពេលនេះមានហើយចឹងយើងតែ simple regression នេះយើងចែកដាក់ក្នុងករណីហ្នឹងចឹងយើងសិក្សាតែ2មុនហើយខ្ញុំបង្ហាញយើងកន្លែងនេះតិចកន្លែងនេះគឺកម្រងសំណួររបស់យើងគឺមាន4បាទ4សំណួរបើយើងនិយាយទៅគឺមាន4សំណួរនេះណា4 item ក្នុង4 item នេះគឺយើងលុបចោលអស់1ហើយ1ត្រូវបានលុបចោលបាទ1យើងលុបចោលអានេះសល់3បាទនេះសល់4ក្នុងករណីនេះអញ្ចឹងយើងមាន min score ហើយអញ្ចឹងដើម្បីងាយស្រួលគឺយើងទៅកលេចមើលថាការតេស្ត hypothesis របស់យើងគឺមាន3នេះតែយើងតេស្តពីណាទៅណាមុនយើងចង់តេស្តនេះមុនក៏បានចង់តេស្តនេះមុនក៏អត់បញ្ហាទេប៉ុន្តែគឺយើងត្រូវដឹងវិធីសាស្ត្រនៃការតេស្តអញ្ចឹងវិធីសាស្ត្រនៃការតេស្តយើងទៅមើល step by step ក្នុងដំណាក់កាលទី1យើងធ្វើម៉េចទី2យើងធ្វើម៉េចទី3យើងធ្វើម៉េចអញ្ចឹងបានឲ្យគ្នាយើងខ្ញុំឲ្យ print អាហ្នឹងមកដើម្បីយើងទៀងទាត់មើលថាតើក្រោយពីគ្រូគាត់បរៀន SPS ហ្នឹងទៅយើងចាប់បានប្រហែល%មិនបានទេយើងមើលអាกระดาษហ្នឹងទៅបាទអូខេអញ្ចឹងយើងនឹងចាប់ដើមចូល SPSS បាត់ទៅនៃតាណាបាត់ហើយរៀងយូរតិចខ្ញុំបញ្ជាក់ភាសាទៀតណាការតេស្ត hypothesis គឺយើងត្រូវស្គាល់ស្គាល់តួនាទីរបស់វាមួយណាជា dependent មួយណាជា click អត់អានេះគឺ independent variable independent variable và IDV ចាំបាយអត់ចេញចឹងបាទខ្ញុំគូនៅនេះទៅឲ្យគ្នាយើងមានអីមើលផងបាទនេះជា IDV បាទ independent variable អានេះជាដើរតួនាទីជា dependent ផងជា independent ផងកាលណាខ្ញុំឃើញយើងឃើញមុខងារនៃ research construct មួយដើរតួនាទី2អញ្ចឹងគេសន្និដ្ឋានថាអាហ្នឹងជា mediators បាទមួយណាសេហើយពួកខ្ញុំទៅសេលើ slide ដើម្បី record ទៅវាជាប់យើងទៅសេលើក្តារខៀនយើងទៅដល់នោះអត់បានមើលក្តារខៀនទេពេលយើងមើលវីដេអូវាអត់ជាប់ទេអញ្ចឹងខ្ញុំឆ្លៀតអាហ្នឹងតិចបាទ record ហ្នឹងអញ្ចឹងខ្ញុំក៏បង្ហាញយើងទៅនឹងតិចទេមិញនោះលើក្តារខៀនយើងមានហើយតោះអូខេអញ្ចឹងដើម្បីតេស្ត regression ទៅលើ hypothesis ទី1និងទី2គឺតារាងខ្ញុំបង្កើតឲ្យស្រាប់ប៉ុន្តែស្នើគ្នាយើងដូរ key term វាត្រូវណាបាទ
ក្នុងនេះគឺតារាងគឺខ្ញុំបង្កើតមាន dependent variable i dv ហ្នឹងហើយផ្នែកនេះគឺយើងនិយាយអំពី independent បាទ independent variable អញ្ចឹងតាមធម្មតាគឺយើងអានពីឆ្វេងទៅស្ដាំពីឆ្វេងមកស្ដាំណាអញ្ចឹងគឺយើងមើលទៅនៅក្នុងនេះគឺយើងមាន rule of thumb វានៅក្នុង regression analysis ហ្នឹងគឺច្បាប់របស់វាគឺយើងដាក់ខាងចុងនេះបាទគឺយើងត្រូវមានធាតុវាមួយចំនួនបាទយើងមាន r square នេះ correlation បាទហើយ adjusted r square អានេះគឺ adjusted ខ្ញុំវាយថែមឲ្យពេញបាទគេទៅសេកាត់គឺ adj ហើយ p value បាទ p value នោះទីខ្ញុំប្រាប់យើងថាតើ p value នោះគេហៅស្អី t value នេះគេហៅអីគេ t test អញ្ចឹងគឺយើងមាន t value របស់យើងកន្លែងនេះខ្ញុំប្រើ absolute value ទេ absolute value បានន័យថាតម្លៃលេខខាតវាតម្លៃខាតនៃក a ស្មើចឹងតម្លៃអវិជ្ជមានទាំងឡាយណាដែលក្នុងនោះគឺយើងអត់ខ្វល់ពីព្រោះវាចេញមកគឺវិជ្ជមានហើយបាទចឹងក្នុងករណីនេះគឺខ្ញុំនឹងលុបព័ត៌មានចោលទាំងអស់ហើយខ្ញុំបានឲ្យវិញអញ្ចឹងគ្នាយើងដូចគ្នាដែរយករបស់ខ្ញុំទៅគឺដើម្បីងាយស្រួលយើង print មួយច្បាប់ចេញមកហើយយើងយកអា soft copy ហ្នឹងគ្រាន់តែជាលំនាំទេបើយើងលុបខ្ញុំលុបព័ត៌មាននេះចោលទាំងអស់បាទចឹង column របស់យើងគឺមានអានេះខ្ញុំដាក់ model បាទហើយ C1 ហើយ C2 នេះយើងគាត់ដាក់បន្ថែមទៅដើម្បីយើងងាយស្រួលហេតុអីបានងាយស្រួលពីព្រោះយើងចង់ដាក់នេះ speed quality ទៅ customer satisfaction នេះ speed quality ជួរនេះគឺ customer satisfaction យើងមើលកាត់ចឹងដល់ពេលដាក់នៅទី2យើងមើលមួយដែរយើងមើល customer satisfaction ទៅ customer satisfaction មក customer អញ្ចឹងយើងពី2ម្ដងរបស់យើងចង់និយាយថាអាការតែរបស់យើង2កាត់អីបាទអញ្ចឹង2កាត់អីគឺ hypersensitivity នៅជួរនេះបាទ hypersensitivity នៅជួរនេះអញ្ចឹងយើងត្រូវរកអា beta value នេះ beta នេះគឺ correlation coefficient បាទថាតម្លៃរបស់ពេលយើងរកឃើញពីម្សិលវិញនេះអានេះឲ្យឈ្មោះថា beta ឬក៏ r square ឬក៏ r គឺសេកាត់នេះគឺ correlation ហ្នឹងអញ្ចឹងយើងត្រូវរកតម្លៃហ្នឹងខាងកើតក្រោយពីយើងតេស្តទៅតម្លៃយើងរកឃើញក្នុង correlation គឺនេះគឺ beta វិញបាទ beta វិញអញ្ចឹងអា beta នេះគឺតំណាងឲ្យ correlation ទាំងពីរហ្នឹងអញ្ចឹងនៅក្នុងឯកសារខ្លះគេសរសេរបានពីររបៀបតែនេះគេអាចសរសេរជា beta ក៏បានគេអាចសរសេរជា r ក៏បានដែរតែឯកសារខ្លះគឺគេតែបានថាសេការរបស់យើងពេលថា r នេះគឺស្មើនឹង beta វិញអញ្ចឹងយើងនឹងចាប់ដើមទៅមានតែ hypothesis ទី1ហើយ h1 ហើយ h2 ហើយ h3 បាទអញ្ចឹងយើងចាប់ដើមតែទី1ទៅបាទធ្វើមិនតែបានខ្ញុំប្រាប់គ្នាយើងពីបន្តិចក្នុង regression step គឺយើងកាក់ឲ្យយើងតែ hypothesis នេះគឺទី1យើងយក mean score បាទតម្លៃយើងរកឃើញហ្នឹងបាទ of each factor បាទតម្លៃមួយក្រោយពី after the formal test អោ factor analysis និង reliability test តែថាយើងយក mean score ទៅប្រើវាទៅចាប់ទៅ
ក្រោយពីយើង Romin score ហ្នឹងហើយយើងយកអានោះមកប្រើបានថា formal តម្លៃដែលយើងរកឃើញពីតម្លៃជាក់ស្ដែងផ្លូវការដែលយើងរកឃើញក្រោយពី factor analysis ហ្នឹងយើងយកវាមកឬក៏យើងយកតម្លៃចេញពីយើង step ដែលយើងធ្វើពី correlation ហ្នឹងយើងយកអានោះមកប្រើមកបាទទី2គឺយើងមាន rule of thumb វាផ្សេងមកលើនេះតិចបាទយើងត្រូវកំណត់វា rule of thumb របស់វាគឺយើងចែកចេញជាយកតែ2មកទេគឺ3ទេបាទយើងយក r square បាទឬក៏គេសរសេរធំយើងក៏បានទេ2នឹងអត់អីទេធំជាងឬស្មើ 0.10 ប៉ុន្តែស្មើនឹង10ទៀតរហូតនៅក្នុង social science វាខុសពី scientific អញ្ចឹងអាការកំណត់នៅលើអា r square នេះគឺ correlation នេះគឺវាជាក់ស្ដែងយើងឃើញនៅវាមិននៅក្នុង social science គេថាធំជាង10អត់អីទេប៉ុន្តែនៅក្នុងករណីដូចជាប្រភេទជា simulation គឺការតេស្តឧទាហរណ៍ឡានមួយគ្រឿងហ្នឹងវាគេបើកមកប្រហែលតតែវានឹងមាននឹងដាច់គេសិតធ្វើតេស្តចឹងពួកតែគេបើកទៅបានតែ100តទេសាទ្វារនឹងដាច់មកធាក់ចប់តែឡាននេះគេផលិតទៅវាមានសិទ្ធិភាពមកអញ្ចឹងគេត្រូវឲ្យ R square ធំខុសពីនេះតែពេល social science គឺឲ្យផ្ទុយគ្នាវិញលទ្ធផលរបស់យើងគឺគេចាប់តាំងពី 10% ទៅវាប៉ុន្តែនៅក្នុង scientific គឺភាគច្រើនគឺតតែ 60% ដែរបាត់ពីយោជិកាបាទយោជិកាបាទបើសិនជាក្នុងករណីយើងបង្ហាញថាវាឡើងគាត់ដល់បើកបានតែ60ដងធ្លាក់វាបាត់អញ្ចឹងសួរថាការជិះលក់របស់គាត់មានសិទ្ធិភាពបាទអត់ខុសអញ្ចឹងគេត្រូវរកវិធីសាស្ត្រធ្វើយ៉ាងម៉េចដើម្បីអាវានេះគេឃ្លាតចង់ទៀតឡើងទៀតទៀតឡើងរាប់ម៉ឺនរាប់សែនដងបានវាមានលទ្ធផលដាច់តិចដាច់ស្អីអញ្ចឹងណាអូខេហើយឬក៏មួយទៀតយើងសិក្សាទៅលើ P value បាទ P value នេះគឺគេកម្រិតឲ្យតូចជាង 0.05 ស្មើនឹង5បាទហើយមួយទៀតគឺនិយាយអំពី P value P value នេះត្រូវធំជាង 1.99 ហើយបាន 1.99 កន្លែងនេះគឺនៅក្នុងករណីនេះគឺយើងតេស្តទៅលើសកម្មកម្មអា confidence interval របស់យើងកន្លែងនេះគឺយើងយកដាក់វិញតែនេះខាងលោកចោលបាទអរនេះចឹងលក្ខខណ្ឌរបស់វាទៅត្រង់គ្នាណាកាលណាយើងឃើញលក្ខខណ្ឌរបស់យើងវាត្រង់គ្នាអញ្ចឹងគឺ hypothesis របស់យើងគឺអាសិបបានថាលក្ខខណ្ឌវាត្រង់គ្នាអញ្ចឹងគឺ hypothesis នេះទី1ឬក៏ hypothesis ទី2ត្រូវបានអាសិបត្រូវបានយកវាប៉ុន្តែបើសិនជាលក្ខខណ្ឌណាមួយផ្ទុយគ្នាឧទាហរណ៍យើងរកទៅឃើញអានេះធំជាង10ប៉ុន្តែ P value យើងធំជាង 0.05 មានតូចធំជាងអានេះគឺទាត់ចោលហើយ hypothesis របស់យើង reject ចោលពីព្រោះលក្ខខណ្ឌរបស់វាគេថាឲ្យតូចជាង 0.05 ពេលយើងរកទៅធំជាងគឺយើងបង្ហាញយើងក្នុងករណីតែ hypothesis គឺយើងមានលក្ខខណ្ឌ3គឺទី1បាទ normal distribution curve បាទក្នុងករណីទី1គឺគេឲ្យឈ្មោះថា confidence interval អានេះ confidence បាទចំណុចនៃកម្រិតនៃការជឿជាក់របស់យើងគឺមាន 99% បាទចឹងក្នុងករណី 99% ពេលនេះគេថានាំឲ្យ Z alpha ចែកនឹង2
smile នឹងប្រមាណ Z alpha ចែកពី2នេះគឺជាតម្លៃ T បាទលោកស្មើនឹងប៉ុន្មានទៀតបាទ alpha ចែកពី2 Z alpha ចែកពី2ឥឡូវយើងទុកប៉ុណ្ណេះសិនមិនទាន់សិក្សាទៅ Z alpha ចែកពី2យើងមាន alpha ស្មើនឹងសល់បាន 1% Z score ខុសពី alpha ណាទី2 confidence interval របស់យើងគឺស្មើនឹង 95% ចឹងមកឲ្យ alpha ស្មើបាន 5% មួយទៀតគឺ confidence interval របស់យើងស្មើនឹង 90% ចឹងមកឲ្យ alpha ស្មើបាន 10% ចឹងនៅក្នុងករណីរបស់យើងគឺកន្លែងនេះគេយកតែចំណុចកណ្ដាលនេះមិនបានប៉ុន្តែបើសិនជាយើងរកទៅឃើញវាធំជាងកាន់តែល្អធំជាងហ្នឹងណាហើយបើតូចជាងអានេះក៏គេយកដែរចឹងគេមាន3លក្ខខណ្ឌហ្នឹងយូរដែរគេដើម្បីតែសមត្ថកម្មហ្នឹងគឺមានចន្លោះរបស់វាគឺ90%ទៅ 99% មាន 10% ហើយបើសិនបើយើងត្រូវបានតបចោលចឹងក្នុងករណីនេះគឺយើងកំណត់ចំណាំទៅលក្ខខណ្ឌទី3គឺរូបអសកម្មរបស់វាកាលណា Z alpha ចែក 5% នេះគឺ Z alpha ចែកនឹង2ឬក៏ P test ឬក៏ T value នេះគឺគេឲ្យវាមកច្បាប់របស់វាគឺស្មើនឹង 1.96 នៅក្នុងកន្លែងនេះចាំខ្ញុំឲ្យយើងមើលតារាងតិចហើយច្បាប់វាគេដាក់មកអញ្ចឹងមកបាទហើយដើម្បីកែនេះអានេះគឺវិញឆ្ងាយដើម្បីតែហៅស៊ីរបស់យើងគេហៅស៊ីរបស់យើងគឺយើងមានពីររបៀបខាងឆ្វេងនិងខាងស្ដាំចំណុចនេះអានេះគឺជាចំណុច alpha ចែកពីពួកយើងប្រើ two tails អានេះ alpha ចែកពីដែរហើយចំណុចនេះគឺចំណុចដែលគេចែក hypothesis ចំណុចនេះគឺចំណុចដែលគេចែកបាទ reject hypothesis បើសិនជាយើងរកឃើញលទ្ធផលរបស់យើងគេថាគេឲ្យ alpha របស់យើងតូចជាង 0.05 ឧទាហរណ៍ដល់ពេលយើងរកទៅវាធំជាងគេថាបើសិនជាគេឲ្យមក 0.05 ចែកពី 0.35 នេះគេយកមកចែកពី alpha របស់យើងយកមកចែកពីស្មើនឹង 0.05 ចឹងកន្លែងនេះស្មើបាន100តាមនឹងស្គាល់ពីយើង 95% បានថាបើយើងរកឃើញលទ្ធផលដែលយើង accept hypothesis បើសិន hypothesis របស់យើងធ្លាក់ចូលក្នុងចន្លោះនេះអាចចន្លោះនេះដែលគេបង្ហាញនេះគឺជាចន្លោះដែល accept hypothesis ដាក់ h 0 បាទ accept hypothesis បើសិនជាធ្លាក់ចូលកន្លែងនេះគឺបើចោលពួកយើងកំណត់ថាវាយើងយកវាតែ 95% ទេចុះបើយើងរកទៅឃើញ 96 វាមិនធ្លាក់ចូលដល់ណាធ្លាក់ចូលនៅខាងក្នុងនេះឬមកខាងក្រៅនេះបាទវានៅខាងក្រៅពីព្រោះកាលណាវានៅខាងក្រៅគឺវាចូលនៅក្នុងចន្លោះដែលយើងទាត់វាចោលហើយពួកយើងកំណត់វាតែ 95 ដែរដល់ពេលយើងរកទៅឃើញ 97 ឧទាហរណ៍គឺយើងទាត់វាចោលចឹងនៅក្នុងករណីនេះគឺយើងត្រូវដឹងថា rule of thumb របស់វាគឺក្នុងករណីទី3នេះគឺគេយកមកគឺជាទូទៅគឺអ្នកសិក្សាសាធារណៈគឺគាត់កំណត់ថាអាចចន្លោះកណ្ដាលនេះគឺជាចន្លោះមួយដែល accurate ខាងនេះថាករណីយើងតែងមកយើងឃើញខាងលើនេះវាមិនសូវច្រើនទេអត់ខាងក្រោមវាអត់សូវទេខាងពីត្រង់នេះឡើងគឺច្រើនបាទជួបតែច្រើនចឹងក្នុងករណីការតេស្ត hypothesis គឺមានតែប៉ុណ្្នឹងឯងបាទហើយចាំចេញលេខមកវិញខ្ញុំបញ្យល់អានេះមិនអត់តិចថាតើ hypothesis របស់យើងគេឲ្យឈ្មោះថាជា null hypothesis ឬ alternative គឺខ្ញុំរៀនយើងឡើងវិញពេលដែលខ្ញុំបកប្រែនេះទុកអានេះចោលយូរវាងាយយើងអត់ដឹងថាលឺសំឡេងអត់ឃើញកម្មភាព
kể chẳng rule of thumb biết miền phần năng đó miền tài bay thế thời của rộp vía và tỏ chẳng không cả này bỏ dưỡngគឺdương miền nốt và dương miền nốt bỏ dưỡng miền xôn trịch xôn muối xôn trịch xôn muối rồi hốt đó cây sấp của bốn trịch cây sấp của bốn thế rồi còn đấy lại khác cái video đó cây sấp của bốn trịch cây sấp của bốn thế rồi miền xôn trịch xôn muối hiện rồi đầu tiên chuẩn bọc toàn bị trao rồi chắc là đi chuẩn bọc vào những khi vào những thì áo cài ấy thì ta cài mấy ngả phê tôi chân xôn mùi nên là không cả ra không nhau đã hai giờ nhé miền phê tôi chân xôn cài vậy cài vậy tôi như là tôi làm thế rồi xa không bao tình tình vào giờ nó viên sơ này rồi còn ta mi là hàng tích những tiền trong họ thì họ cao dúa về sao từ Nam Bộ cái đó nhưng mà dụ pin tầm năm nhóm trăm mà cái đó cứ ông mới nó còn đau đội nào xiêm hay ba nhóm quật chạy nào xiêm quật chạy hốt mình tham vai mà chạy tới đây chơi thì sao chưa váy công tuần lên mình chơi thì quật chạy 20 lên cả khó 60 lên cả khó hai cái anh anh chạy 80 lên khó tiền 90 lên cả khó chạy pi zero muối tại đo cao một không bạn anh thay thì mới phai một lâu trên nào nó như mọi mày trên zero mình ta và quy có snap nó sẽ như zero mình ta hay có tham bởi của con anh chốc là vô là hôn bài con gì nhỉ trên cái phone họ hay có khăn dân kết bởi pi zero muối đo cao muốn trên zero mình ta ôi nhưng mà chạ đôi sáng nhưng đăng thả con nó bị sôi hàng này nó hết những kiệt hà đó bạn được khoai trên mất rồi bên ta mình còn quay lên nó còn khăn còn bọc ăn nó đào ăn bày khai tiền chọn những cái ui ôn bất kẹt cho nó anh nhưng cất ha nhưng cất mới cầm rật để ca sôi với sôi mình tiền hay bị con đang ấy nhưng cất mất cao sấp cùng bốn trên cao sấp cùng bốn cái nói miên ăn tít lên vào mũi chọc là bây giờ chữ chất là tôi chặt rồi mùi đỏ cao bốn đấy bị ọt lên thì các so là lấy những cái trên tiền trên đó tiếng ấy tôi ghi dân là tôi như ha chẳng cả đây biết càng láng dân ăn chẳng ăn bơi khơi đi ăn bơi khơi một bơi khơi dân tròn vô ăn bơi khơi nó ngoài vậy ca cũng tiếp xây tiền và xôn trên xôn đá xôn trên xôn muối và một cái xôn trên xôn tám viên khác cứ cái vô xôn trên đỏ ta xôn trên đỏ tiền đặc biệt tôi miền thế đấy tôi miền thế dân cơ đang nhằm vào cái diện tích ca công ty cứ mình không đi cao được tiền gì đôi khi khi mà vô qua miền nước màu chung quanh nước ốc hay bác kia với cao chiều có ca công ty họ về không kể anh là coi xem áp xua qua miền bây giờ sao xua tiền dân trên gì coi mơ một mẫu à đi chào cái trong đang là những sấy của ta thì xuôi có nên cả năm ấy mai năm ấy của quân năm ấy trước khi chặt đang một môn bò biển mắc thì tục về chỗ đất ban cái kia coi chỉ một tiếng hàng mình con miền này nhưng của môn máu đang chỉ một hết independent vào rồi đặc biệt là con cao và dương chi independent cái trong đang là con có dươngอย่างbách sai lưỡi bò miền này cái môn máu thì ban này anh ao bò miền ta cái không á để được biết không để là từ tia cái sao áp trong này cả năm ấy bỏ tia khi môi móc trong tròn bán đây sang cả bây giờ thời cam năm ấy áp đăng thò cái tia mình trời và mình đang năm mà để tia đó
kết vô cả ok dương tay regression chân mặt tuần này tỏ thọt hốt và ập mình mờ regression cứ dương cho tìm muối cứ dương thử đăng tham môi na independent dương đăng ấy cho anh lại với dương cho regression nè vì regression nó cứ bị được như thế dương vô linear nó cứ chiaสมัยกามุ้ยแต่ยังชอบเรียนนั่นคือสมัยกา linear บาเชียมันตอดregression คือสมัยกาบน linear คือจ้องดังตำแหน่งตำนองบ่าvìอย่างไม่แต่อย่างไม่จังยังจอด linear เมาส์ยังเจนแตงมุ้ยแตงไปยังใจเจนจีปีคือมี dependent hay là independent บ่าจังให้บ้านยังไปกำหนดยังดังบอกอัพดังกับมุ้ยนะindependent môi này independent thế bây giờ đặt cái chỗ tới bây giờ làm gì ai giờ tại chuột vào đấy đo mình hà đi suốt đặt bây giờ đặt lắm tới chia mà hà đi suốt đo vào chuột vào đây tôi khi nghe những cái được nặng biết và chẳng những từ cầm nọt biết chẳng nhom vô đôi nhom ban bằng hàng chẳng cứ dân min score 7 đây graphica tay mà dưới bà dân min score value này 7 hai dân tôi đang thay dân trong test service quality từ customer satisfaction chân mùi ná chỉ independent và QS chỉ independent và XQ hai customer satisfaction cứ chỉ dependent variable đặt với chỗ vào nè hai method bao giờ cứ biên tra bình thán cứ yên biên supply yên biên remove yên biên backward yên biên forward anh ấy bây giờ chỉ trong tới các anh chỉ đặt default nó cầm chỉ default inter method ấy cứ chia vị trí sang mũi đài correlation bao giờ cứ ai chắc vì khi bao giờ tôi chuyên xôn cho đọc cái tôi chỉ cả vào này nhé còn tại bản thân chia áp xe tiết cứ việc cầm rật vì ta mình lại miễn vì xôn trực răng lại chắc lấy cái căn bị tha cứ để khăn tiết xua trên kề mà vì đi trên kề đi khả năng đi trên kề 2% có những địa sập còn đấy là con phải cứ rõ step by đấy cứ lại khăn tiết tăng triển cho nên bây giờ chúng ta sẽ làm con đi những cái không thể khả năng không biết như được thực tế được con đi xa thì cả đấy cứ dân bây giờ thực ra về ngay dân test cái sẵn cứ vô vị trí xa intermezzo cứ có stepwise cứ có đi move on move ở đây quên đọc quên cứ anh cứ cho cả các tin của mình và đặt cho đó môi là quên từ những thành một cái nào anh cứ bên cạnh các phòng vị trí xa đây là o thì cái bên vị trí stepwise này intermezzo jadi karena kita yang compressor point yang compressor hanya compressor banyak inter làm con banyak từ pi nước lục yên thì định bây giờ lại ăn với mùi thuốc mùi tẩm chẳng để nói thực thế nhưng compressor intermezzo các cứ ghi xuống không ai sẽ lại về hay dân tục về chẳng tới còn mới dân cho statistics và hai dân vô Cornelius dynamics or square change hai dân vô double version nó cứ nẹn đại bằng cao cầm thi từ lời regression này chẳng miền P miền case wise hai nâng đủ pin version và ok chẳng không cả lấy dân click continue mà hai dân click ok chẳng là file chẳng chơi nhé
ចឹងកាលណាលទ្ធផលរបស់យើងចេញគឺវាប្រាប់បញ្ជាក់យើងមកនេះគេថា predictor អាគេ predictor ខ្ញុំបង្ហាញឲ្យយើងហើយបើថាជាអ្នកព្យាករណ៍ predictor គឺ speed quality ហ្នឹងហើយប្រាប់ថា dependent variable គឺ customer satisfaction ក្នុងតាមនេះចឹងតារាងយើងមើលតារាង2ធំអា model summary នេះមួយនេះ model summary ឬក៏អានូវ៉ានិងម៉ានូវ៉ានេះមិនបាច់មើលក៏អត់អីដែរយើងយកតែ2មកយកតែ model summary ហើយនឹង coefficient នេះ copy អានឹងចេញមកខ្ញុំ copy ដាក់ក្នុង Excel ឲ្យងាយតិចបាទដាក់វាចូលមកអញ្ចឹងកន្លែងណាខ្លះដែលយើងត្រូវ report វាខ្ញុំបង្ហាញគឺក្នុងតារាងរបស់យើងគឺយើងរើសយក r square adjusted r square នេះអញ្ចឹងគឺយើងរើសយកមកនេះ r square គេនិយាយ r square ហើយនឹង adjusted r square អញ្ចឹងយើងរើសយក2នេះគូរបស់វាបាទតើក្នុងតារាងរបស់យើងគឺយើងរើសយកយើងមានអីខ្លះដែលយើងត្រូវ report វាយើងត្រូវ report r square adjusted r square p value និង t value អញ្ចឹង p value យើងមើលនៅតាណា t value យើងមើលនៅតាណាហើយយើងត្រូវមើល beta value នៅតាណាគាត់ទេបាទអញ្ចឹងយើងនៅក្នុងតារាង model summary របស់យើងយកតែនេះទេនេះយកតែ2នេះមកទេ r square adjusted r square ដល់ពេលខាងនេះគឺយើងមើលនៅក្នុង coefficient នេះ coefficient ហ្នឹងគឺជាចំនួនជាតម្លៃនៃ correlation ដែលយើងរកឃើញនេះគឺ t test t value អញ្ចឹងយើងមើលទៅគឺយើងយក independent variable នេះ independent ហើយ predict ទៅលើ dependent variable នេះអញ្ចឹងគឺកន្លែងនេះយើងយក t test នៅខាងនេះបាទនេះ t test អញ្ចឹងខ្ញុំវាយទៅនេះដាក់ t value តាមធម្មតាគឺវាមានតែ t ទេគឺយើងខ្លះគ្រូខ្ញុំមើលទៅអត់ឃើញ t value សោះបាត់ value ទៅណាវាចេញមកតែ t test ទេអញ្ចឹងខ្ញុំថែមឲ្យអានេះគឺតម្លៃវាហើយ significant របស់វាកន្លែងនេះ significant នេះគឺតំណាងឲ្យ p value ហ្នឹងឯងអញ្ចឹងខ្ញុំដាក់ឲ្យយើងដឹងកន្លែងដល់ពេលយើងទៅមើលវីដេអូវិញអត់ដឹងថាកន្លែងណានេះអានេះគឺ p value នេះ p value របស់យើងគឺយើងអត់យក constant ទេណាយើងយកអានេះយើងតេស្តយកអាជួរក្រោមនេះអញ្ចឹងគឺ 0.00 បាទហើយ beta នៅនេះ beta នេះតែខ្ញុំបង្ហាញគ្នាយើង beta value វាទៅអត់ពីសារវិញយើងរកឃើញប៉ុណ្ណឹងដូចគ្នានៅក្នុង correlation matrix ឃើញខ្ញុំអត់ដល់លុបចោលនេះពីមុនមកយើងរកនៅខាង regression គឺដូចគ្នាតែខ្ញុំបង្ហាញថាការឲ្យយើងរករបស់ទៀតមានបញ្ហាហើយបាយខុសឬក៏ខ្ជិលបាយចូលដល់ឬក៏ខុសនៃតិចតិចដែរអញ្ចឹងបើខ្ញុំអត់ចូលពីចេញទេគឺ beta value ឬក៏ correlation របស់យើងstandard coefficient របស់យើងគឺស្មើនឹង 0.788 តែនេះអត់បាត់ទេអញ្ចឹងយើង record តែប៉ុណ្្នឹងទេអញ្ចឹងខ្ញុំវាយបញ្ចូលមើលឲ្យតាន់អត់មានលេងស្ពិនភ្នែកទេអូខេ beta គឺយើង record ទំនាក់ទំនងរវាង service quality និង customer satisfaction ហើយនេះអញ្ចឹងខ្ញុំដាក់ចូលទៅនេះបាទ 7.88 បាទ 7.88 t value ស្មើប៉ុន្មាន 9.8
7 នេះ t value ហើយ p value គឺស្មើ 0.00 ហេតុតែបានខ្ញុំទាមទារដាក់ 0 3 ដងអញ្ចឹងពីព្រោះវាមានរបស់យើងវាមាន 0.001 អត់ទេបើយើងដាក់ 0.2 បាត់មួយអញ្ចឹងគេពោះវាអាការវិញអញ្ចឹងយើងដាក់វា3មកបើយើងឃើញប្រហែលវាយវាចូលប៉ុណ្ណឹងមកហើយវិញយើងនៅតារាង r square នឹង adjusted r square គឺយើងមាននៅក្នុងនេះស្រាប់នេះពណ៌លឿងនេះអញ្ចឹង r square ស្មើប៉ុន្មាន620 0.620 អាមួយទៀតគឺ 0.614 ចាប់លក្ខខណ្ឌយើងមួយបើថាយើងរោទៅយើងឃើញ r square យើងធំជាង 10 0.10 ឬ 10% adjusted r square នេះជាគូរបស់វាទេពីរហ្នឹងគឺយើងដាក់វាចូលទៅអត់មានការបកស្រាយទេដល់ពេល p value យើងតូចជាង 0.005 ព្រោះ 0.001 វាមិនតូចជាង 0.05 ដល់ពេល t value យើងឃើញបាន9 ចុចជាងអញ្ចឹងវាធំជាង 1.96 អញ្ចឹងយើងសន្និដ្ឋានថា hypothesis យើងទី1គឺ accept នេះយើងគាត់ note វាចោលទេហើយយើងត្រូវដាក់កម្រិតផ្កាយរបស់យើងមានតែដាក់ដើរពេញតាមផ្សារទៅយើងពេលថាអត់យើងត្រូវកំណត់វាទៅមានច្បាប់វាទៅកំណត់ផ្កាយនេះដំណើរកន្លែងគឺថាខ្ញុំវាយផ្កាយ3ខាងលើនេះហើយมันមានតែផ្កាយ3បាទពីព្រោះលក្ខខណ្ឌនេះវិញវាតូចជាង 0.001 គាត់ទេព្រោះថាផលដែលយើងរកឃើញនេះវាតូចជាង 0.001 ចឹងកន្លែងនេះខ្ញុំដាក់កាយ3បាទខ្ញុំហ៊ានដាក់វាដោយសារ p value វានេះវាតូចជាងអា 0.01 នេះខាងក្រោមនេះនេះតំណាងឲ្យកាយ3តំណាងអីកាយ3គឺតំណាងឲ្យឋានៈវាខ្ពស់កម្រិតណាវាខ្ពស់កម្រិតណាហើយវាមានទំនាក់ទំនងខ្លាំងប៉ុណ្ណាអញ្ចឹងណា star ហ្នឹងគឺតំណាងអញ្ចឹងអត់មានអីបាទនេះទេហើយខាងក្រោមនេះបើយើងអត់តេស្តវាទេយើងសុំដាក់សញ្ញាដកចោលទៅប៉ុន្តែយើងអត់តេស្តវាទេដាក់នេះហ៎ដាក់ផ្កាយមិនផ្កាយច្រឡំមកក្រោមនេះលើ note ញ៉ៃបាទយើងគាត់ដាក់សញ្ញាដកចោលទៅដាក់សញ្ញាបូកក៏ច្រឡំបាទនេះ beta value នេះបាទដាក់អពណ៌លឿងគ្នាយើងកលេចមើលទៅឃើញបាទនឹងតារាងដែលយើងយកចាប់ករណីទី1ម៉េចបាននេះថាម៉េចអត់ផ្សារនេះយកយកនេះផ្សារនេះគឺគាត់ថាជាអត់មួយដែលគេការមកពីវិទ្យាសាស្ត្រយើងយកអានេះជាកនេះអាផ្សារនេះជាតម្លៃគេសិនម៉ូនេះចឹងយើងយកក្រោមនេះយកជួក្រោមនេះបាទ constant ចេញជាទឹកគេយក standard error ទេគេយកគេដើម្បីតេស្តទៅលើថាប្រមាណភាគរយ error ប្រមាណភាគរយបាទ unstandardized ហ្នឹងមួយទៀតមើលតន់យើងតេស្ត hypothesis ទី2យើងចូល regression model linear មកយើងដកអានេះចេញបើយើងកុំបាច់ reset វាណាយើងគាត់ remove វាចោលមកបាទពួកយើងតេស្ត customer satisfaction របស់យើងពេលនេះដើរតួនាទីជាអីជា independent តេស្តអញ្ចឹងយើងតេស្ត
đặt customer satisfaction vào independent hay customer loyalty tới chia dependent variable hay dân bạch thứ ấy thế này dân tục với nào tới hay dân click ok mà chẳng là tập hợp và dân cứ copy mà đo summary thì muối hai nâng coefficient nè karena yang tema bin terang berapa ya dependent variable mùi nào customer loyalty masih ada sih gracias ALG CL kau và cái này dân đã có với lần phao trên một kia còn là dân report tới việc không nền tịch thì chân dân đã về copy về tới đã cho trong Excel đó bà ấy kêu dân vô về một prá đã bô về tới bà ấy kêu beta value bạn ấy kêu thi value bạn ấy kêu thi value lại đi chẳng hypercity dân report cứ dân report rồi viên customer satisfaction hai cho môi nâng customer loyalty hypercity chẳng beta sao bạn bà nhầm tiền về mòn hình tích tại sao vì rùa về tôi tính móc bà beta value cứ này chùa đi nè bên đại chùa lên hề cả này dân đại chùa lên đi baneta service quality tay là lớn customer loyalty này cô dân mới chùa với nè anh ấy cắt qua đi đi cắt qua đi chân này chùa đi chân cái này dân đã so nhà đọ cho bạn dân ăn tay với thế chân cái này cứ xôn cho còn bay rồi hả nè do đi vào xôn chết còn bay rồi hả dân khơi cả lon thi thể nó đi hết dân cọt thi thể bị trôi mất thi thể sao mắn đập phí cho pi học vậy đập phí value sao mắn xôn cho xôn ê là group biến máu xôn cho xôn là hốt nhóm máu vay chẳng này bà mơ là thật chuyện đấy nhé còn mọi cay nhóm chay tới thời dương thật cay này bà all square cứ bà all square change all square sao bạn pal bà xôn cho pal phải pi all square change cứ pal đậm pal chọc ai phải chỉ mỗi tí pi chân cái này dương mơ tới chân thật đặt cài vía và hai bay này đôi xa vía tô chiêng xôn cho xôn tô chiêng xôn cho xôn mùi nhóm tập lòng nhóm tại đây là cái và chân hai CTP sạch chọc cạn lấy thì mùi hay dân chiên chôl bà TP nơi bây giờ dân report cứ muối ní cứ report tại muối group này ở trong bài report khang lưới đó khang lưới cứ dân tay từ lưới simple muối hay khang đập bây dân tay mid editing tới hai vào city muối TP dân chôl trong tờ rang sao về để cho hai nhỉ thì chẳng dân còn nắng hay phụ dân phải chọc video thì muối hay mình chơi
Bye.